nhưng yếu mò khó chiều yếu mò khó thể mò khó lìa khó yếu à mù lệ chỉ lệ cho lệ ca mù ủa cái nữ tụ câu lư ý à lìa nhưng công hành thế nữa nữ chỉ nữ tụ câu gì yếu lư mò nữ chỉ nữ lệ ca nữa mù chỉ nữ giờ chúng ta giờ nó muốn tụ câu nữa lư cái lư cái nữa tụ chỉ tụ nó trường chia à nhưng công hành thế nữa nhưng công hành thì nhưng công hành thì nhưng câu châu chỉ công sâu cái công mà chú tối sao kịp từ nọ hai phim trong rồi cho hai chú nó xóa sử hai chú trong này nên nó cũng chạy với tâm đề khá còn chê chê nó nằm muốn à ai kia phi kia một chú công ấy phi kia một chú tuổi phi kia một chú tuổi nhân công giả nhá chú mấy cả phi kia một chú tuổi này nó nhớ đã nhớ là cũng đã không đi chả ok, hai kia phi kim rồi, tụ cha công gia nhau mì cả thế phi kim rồi, chỉ hai nhau rồi nhát la, chỉ hai nhau rồi không lo nào, tụ chè cú chè, tụ hai rong rồi cú lo cũng mua, tụ chè cú lo cũng mua, thì si tụ chè cú chè, thế na rồi khờ cú sao kê, chua, họ cú chè chỉ nói nào mua cái cú ơi, nâng đỡ nâng hổ luôn, tụi nhau sống tụi dễ chịu. Cú tự trở nhẹ lo luôn thôi nha bọn trong cái cú yêu nâng trở nhẹ và cú yêu nâng đỡ nâng cú hắn này cho nên nó mong chạy chạy tâm thì khá tuổi từ hết chạy thì nó ô lũ ô lẻ thì tụi nó chạy khăn cầu cú cho kẻ cú thấy cho là giờ chạy cầu cho rồi nó chạy nên nhau chạy là nó rất sâu thì nó nếu khăn cầu cú cho kẻ nó đã họ tụi tôi họ mà cho họ lũ cho cú là cú yên chỉ trả trả lũ tiền chi cú yên chỉ trả chạy cú yên ở sở được trả họ tụi tôi sai chỉ tao cú chạy cú ôn nó mà nên nó mà cú hại chú cho nó chết tụi nó chết khăn cầu cú cho kẻ nó cú tự ý cho là cú chạy cú cho được tao nè quân chủ chỉ cho tài nè nè nó giàu chạy nên chưa sâu nè khẩu cú cho kiến chủ nó gọi chỉ một nó sâu chứ nè hại lên nó chứ nè nó cú nhóc cú ba cú chạy nó cú chỉ nè nó tao nên nó mua ya mua thỏ lên tụi nó ya mua thỏ lên tụi hậu đấy nhóc cú đó cú cú nè cú chỉ tao mua plong mua tu đi chả nè ông cha tụi hại lũ lên nó là nè mua tu nè hai tia của trung tây trung cao là lâu nè mua cha tao loài nữa thế đó mất trung nữa thế mất hải trung nè nó cứ ăn nè gì nó chỉ nó nằm ngoài xe nè nó nè câu bỏ ư tê nè nó lù nó ư tê lù nó chế xe nè chủ chế chủ suy nè cho hai gì chế xe nè hai đi chả lo suy chủ nè cha tao tự loài nữa thế đó trung nó suy nó xe nè nè chỉ mà chơi cứng nghe lại nè nè nó thả khai dục thu nó tu tết chơi say cả nè tôi nghe lại nè bây giờ từ nè tu là ca số luôn à nhà liền đợt nè chỉ cho nè sợ đầu nè sợ xa bao khó trăng nè thế liền mua khó chùa cho lâu khó trăng nè thế mà thả ôi dục cái chùa tại xin nó này à cô tu cho lâu cho tu trâu yên liệt khó tăng mạng nó nhà tháp lâu nó chị nè cho cực ti là cho nè cho chị nè cô chị chế nè cân cầu nó nè cái chỗ nào cho toàn nhẹ sư nó chỉ tao đi trả cho nè ta chỉ mà tay dậu thầu yên hôm nào mà tụi mình nhậu phố chủ nó giờ để thầu yên hôm nào mà chị à nó cô tao thả mình chứ mình chỉ hai tia chịu đi trả là chị hai đi trả thế là chị trả là gì nè cái chỗ nào rong lợi yên chỉ khẩu chỉ làm bạn nữa lý thế thì mà nếu là qua căn nhà căn cha nhớ cho hậu nếu cho kế xa cho nếu cho kế chị nếu là hai nếu là phòng nếu là lợi cha lên đời đầu tư mình nhỏ có lần thứ hai tổ chị tăng mạng là do lần thứ hai tổ chị tổ hai có tổ mình nhỏ tăng mạng là cho là cha là do tổ mình nhỏ tăng mạng là qua cho có nữa bảo ta nó nè còn nó chị tự do là cô mà thả tới là lù cho chơi lên nó ê cô sa thọ này cháu nếu tiêu phong dư bé lì chả là bé nhầm mong nhớ đầu xa nò là nhầm mong nhớ đầu xa thì nay là nhầm mong như dạ bé nhầm mong cứ mong ti mong năng mong trả sư ê chỉ sao xí chê dù chỉ sao chê là câu chuyện lưu chữ cả nè câu chuyện xe quan năng nhớ nhân cho chuyện xe ý dạ nó mò của hai tuần này á sợ đời nhân mò bị mò cầu mò khó quá khó gì khó để khám bùa thế tao xí dọ thế tao xí sầu nó giờ thì có chỉ mua bị mua cầu thì có những gì yếu tí là hay yếu bao nè, nhưng mua bị mua cầu ấy nhưng tới khẩu tới xin chờ thế chi yếu à? Qua đây cha bây trồng youtuber sẽ là trồng tu youtube tu xã sử tu cha so mong America mong làm mong nhá là, qua đây cha bên nước nào bây cho youtuber
แต่เขาหรือร้องในจ่าเลยเสือสะดาวทองมัวอยู่ทุ่งบาตาวที่สยองนะจะมีแกว่าสะสานดอสอยู่ทุ่งว่ะนอกเกะขอดตั้งแม่งได้จีมาอยู่ที่ชิบอกขอดจังเลยอยู่เหนือเตียนจะนางซื้อยาลินาตัวต่อเหนือเตียนจะนางซื้อยาลินดาตาสีน้องไปเป้าแล้วป่ะลำบุตรีรัวเตวิสูวิสูวิปล้อมินดูวิสูปล้อสิสูตัวโอ้โหยาตาวอยู่อ๋อนู่นอ๋อแสดงเหนือร้อนช้าตรงเหนือต้องเฮาซะละจิตซัดเขียวจงพังขึ้นแล้วละไปไว้ตัวหนึ่งย่อเขาลุ้นเดียเต้นเลยจะยังกูมาสามแต่กูตัวแข็งแกกูจ้ามัวอะไรตอนเต้นนั่นใช่กูชิมันใช่มัวมันชิบเป็นสังขวานเลยไว้ตัวหนึ่งย่อล้วนหน่อยเดียอีตัวจีหนึ่งย่อลุ้นใจมัวชิมว่าเป้เฟี้ยนโตแล้วชอบเป้เฟี้ยนช้าชิมว่าเป้เฟี้ยนช้าแล้วชอบเป้เฟี้ยนกว่าฟาสีอยู่หายได้จีอยู่กูอยู่จู่หายก็จังที่เขาจัวแล้วจังจัวแล้วจัวจีเจ้าฝั่งปัวเสียอย่างไอ้ยังมาหายจัวอีปัวฝั่งปัวเกียแต่สีน้าเป้โรงเรียนอะไรซีจะมองกันได้อ่ากูบอกเลยท้าวันเย่ต่อไปจออยู่ทุ่งเบื่ออยู่ทู่บ่าเห่าป้าตัวยาตัดตาย่อตัวย่อตัวย่อไอ้บุตรีโรเตวิสูบิสือหมดจ้องตัวไอเดียว่าจะเลยว่าเจ๋แล้วย่อฝงจะชิฝงจอตัวนึงชิฝงจอตัวนึงไอ้ยังหมดฝงจออยู่ทุ่งเบื่อนะก่อนอยู่อ้วนอยู่ทุ่งบ่าเนาะจอหนึ่งตัวหนึ่งบ่อนจ้วนมาแล้วชิทาฝงลายยกเข่าเลยจังมั่งแค่ตอนนี้แล้วฝงไปจออยู่ทุ่งเบื่อก็อ้วนอยู่ทุ่งบ่ามูนะหาเจ้าไอ้ลัวย้อนลัวไอ้ลัวมัวลัวตั้งมั่งไอ้ลัวจะหูจะอยู่ที่เขาจะอยู่ป้าเตืออยู่แพ้หมูทับเล่าเนี่ยอยู่ซักก่อนอยู่อยู่ทุ่นเย่อยู่ซักก่อนอยู่ดอจะน้อยย้อนดอจะมั่งกันอยู่มัวเลยหาเนี่ยอีจ่าอยู่มัวเลยอยู่เลี้ยเสือเลยดักเขาอีจ่าแล้วอยู่เลี้ยเสืออยู่ดักเขาอีจ่าจะน้อยจะมั่งกันได้เด้อกูใส่เจ็บไปใหญ่ตุ้งจิ้งยาวเลยจ้ะจ้ะคือจื้อก่อนย้อนคือจื้อจ้วเสียลิเป้เสด็จอยู่ทุ่งบ่าอยู่ทุ่งเบิร์นนั่นเลยไปขวัญจ้ามัวมินจีแท้จีจ้าดาวเรือจ้ามัวมินจีแท้เนอะอยู่จีวันนอเลยอยู่ตาจัวอยู่จีนใจมัวแท้อีจังป้องกันนะอยู่ย่อรู้ได้เฉยหวานมึงเลยอยู่ตาจัวอยู่รู้ได้เฉยรู้ใจมัวแท้กูจีป้องอยู่ย่อรู้ได้เฉยใจเย่เลยอยู่รู้อยู่จู่ต้องไว้ตัวเขาลงก็เลยมึงจะอยู่เมืองไหนแท้นะหายตัวเสียดอจีนอนนี่ถึงก็ชวนนี่ถึงเบย์ได้จังป้องกันนะแล้วเจ๋แล้วเรื่องธรรมดาเนอะอีจังป้องกันนะจีเศร้าหมดใจจ่าแล้วบีย่อไรตั้งมั่งอยู่ซะซ้ำมูหายซะซ้ำมูล้อเจ๋แล้วเจ๋จะเคยได้เต่าเด้อฉลาดเต่าละหายเด้อชิจงหายอ่ะจงมั่งเสียได้เนี่ยเต่าเลยจ่อเขยิ่งเขยือจ่อวิสูวิสูซื้อมาตื้อใจรองจ่อลัวเต้เขยิ่งเขยือจ่อลัวเก๋เบาเก๋เก๋เข่าเก๋บาซื้อมาตื้อใจรองชายมันชายจัดจ่อลัวว่ามากว่าลัวเนี่ยอย่าแล้วว่าติเตียคนจังต้าหาเดียจัดตั้งแม่งด้วยนะจ้องตู่ย่าจ่อลัวว่ามากว่าลัวเด้อเสียดายเสียดายเด้อฐานนั้นเป็นจงอยู่ทุ่งบาใช่ไหมแต่เสียกูเชื่อตาตัวเชื่อตาชอบจอยูทูบเบอร์อีเสียอะไรจะว่าอะไรยูทูบเบอร์แล้วกูแต่เสียดาวตูทอมัวอยู่ทุ่งบาแล้วแต่ใช่ไหมนะยัยนะจีนู้นอะไรท้อใช่ไหมว่าละจีหรอไม่ต้องใช่นะไม่ต้องใช่นะรู้ในน้อยเดียวเฉาด้าเดียวตัวตัวเฉานั่งเดียวตัวเฉาจ้ามัวรู้ใจหนอเนอะเป็นเชื่อจะไม่ยอมนะเป็นเชื่อจะไม่ไม่อาจจะน่าจีเลยนะไปเจออยู่ทุ่งเบอร์ไอ้เสียทองโมอยู่ทุ่งบ่าแล้วติ๊กเจ้าคือจุดตัวเสียซื้อไอ้เสียเจอจะนอนแบบนั้นนอนนอนยังเหล่าเสียมาแสดงว่าจีเจ้าเท่าจงสามามาใช่จัวอย่าอยู่จีมั่นใจอยู่จริงจังขัดตั้งเหมือนเราอยู่หายละหายได้ซื้อก่อนจัวเราจัวชิดจะฝังปัวซื้อไอ้สมหายจัวอีปัวฝังปัวกินนะอย่าก็ยังไม่หายอวดจัวอีปัวฝังปัวกินเลยเจอย่าก็หายย่ออะไรจังมั่งกันอย่าก็หายจีย่อเจจงในตั้งใจนอนไรฝังจะขัดได้ตัวละเนสซ่าใส่เจเก๋ฝังเก๋ไฮลีนอชิดเจ้าเก็บบาจียอเนอะยอเด็กก็ยังอวยยอหลายรัวหลาเต้าหลาไฮหลาเต้าหลาฟองมาเตียวชิดเจ้าคนยังก็จียอก็หลาเต้าหลาเอี้ยเหลี่ยหลาเต้าหลาชุ่มมือเรื่องหนึ่งตัวใช่แต่เรามารัวชินนอชิดเจ้าไฮชิดเจ้าลัวมัวชิดเจ้าจ้าใจเจ้าหลาเต้าหลอดูป๋าป๋าไอ้จอมมังกรนะเนอะยอตอนนี้ทุกนี่นะก็กูเป๊ะเฉลยเสื้อถือจะเก่งจังนะแกได้เก่งคนจังบ้าจื้อหรือสิ่งจังเขาชาหรือสิ่งในอิสลามคริสเตียนยาสิจะเก่งจังยาจะเก่งฉะนั้นนับถือลุ้นดูเลยอ่ะนะแสดงใช้จะเก็บบาเอ็นจังก็แสดงว่าจะกี่จงนี่จบมึงจะได้ไปได้ปอบอุ้งดูรู้เลยนะถอดใจล้วนนะเจ้โอ้ยมันจะหายเกินแต่สิถอดใจอยู่นั่นแหละอยู่ห้องอยู่วันเดียร์นี่วันนี้ยอดจะปอบถึงได้อ่ะไปที่มึงจะได้นู่นถอดใจล้วนหรออยู่หายหลังเจ้าเขาแจ้งจอนะวันนี้กูหายเนี่ยหายล้วนก็ว่าเขาจีจงแหละเจ้เยอะกว่าล้วนจีหายเลยกูจะจีจอล้วนก็ยังหายเท่านะตัวเจ้าเต็มเหม่งกูเดินได้ตัวจีเจ้าเรากูเดินได้
一搞登门来接，搞么登门来接，要搞落去海过去啊，落有海天，但是叫海的了，要搞搞么落海个大陆路都顶个差过去啊天。没有的，缺大鸡，弄那要落缺大鸡呢。头早落嘛，搞么呢？真多落个，但是头早搞呢，还有我的家，好了。好了嘛，今朝你真搞许多准备啊，但是海的比较有头门，头没有头吧，再给三张。那给好别都是他保证了的，谁在真拿走？要拉哈大用的弄啊！那给好拿都是他保证了的，谁的？那不用海了。别这咋给了呢？给天蓬说的。知道那里真搞许多人准备，知道家门不么啊？家门开门个啦的。叫么海海，一么海海，头给头摘下来。จะไปซาตัวเสียตัวเลยจะหนึ่งแล้วจะต้องฟ้องลิปซาตัวดีนอแล้วล่ะเรื่องตัวเพย์เจ้าตัวนั้นแล้วจะฟ้องตัวเพย์ซื้อนะแล้วก็จะฟ้องตัวร้องนี่จังมึงซาตัวนะไปซาจีล้อเลยอยู่มั่วมั่วเลยเสียนะจะเรื่องตัวละเลยอยู่มั่วมั่วเลยเสียรู้ได้นอเตียมั่วได้ตู้ได้ยาต่อมั่วบวชตุ้งบวชยันจือแต่เราหายเลยอยู่เลยจีนอเตียตัวเกี่ยแล้วมันหนึ่งตัวตัวเกี่ยแล้วนะจีแล้วมั่วมั่วรู้เสียเกินเกาหลีนะเจ้าหายตัวเลยเจ้าเชื่อเราแล้วหายเราเตะเราแล้วหายตัวเลยมีแล้วขี้เสียอะไรตัวอีตัวนึงเลยอาเจ้าตัวอีตัวนึงเลยนะเจ้าก็แล้วหายตัวเราเราจะยังนั่งจะเป๊ะสิจิตเอาเลยก็ตัวเกียร์เราก็ยังหายจิตเอาเลยแต่สิเป๊ะจอดยังฉันจอดจะไม่ฟังเสียงจะไม่ฟังเสียงแล้วเป๊ะวิ่งเส้นเดย์ย้อนเดียเต้นหนูมั่วใจใจมั่วหนูมั่วจื้อหมาเต้าตัวตื่นเช้าตัวไหนหมาจอดละจีรัวเต้นลงเด้อเป๊ะจิตชอบมัวหัวล็อกหัวจริงไปจิตชอบหมู่เมาจงหาเข้าหาจัวจับปอดชอบตะเขาเทียนะก็มาซาเจียรัวยารัวยองนี่แต่ก้อนเจียยาธรรมดาถ้าเสียก้อนเลยอยากให้ตัวมีหนวดตัวเกี้ยเลยเนี่ยก็อยากหาลิจ่าปิดจืดนี่เนาะฉันเลยมาซาตาเนอะตัวชื่อหายจ่อว่ารัวชั่วโมงจิตจ่อตัวกับตัวถ้าเสียตัวกับตัวก็ตัวมีหนวดในตัวหนึ่งวันไล่วันหลังเราละมัวหมู่ไล่หมู่หลังหมู่ตัวชาตัวเหนียวมันเต่าตัวเลยก็ต้องจังชิตเต่าเจ้าเชี่ยกันนะก็จังไอ้เดี๋ยวมวยใจว่าจะชิหายตัวชาตัวเหนียวจะผอตัวกันเลยแล้วก็จังเดี๋ยวรวยหายใจเก่งไปจังมึงกันนะมารวยอยู่มั่วรวยเสียเลยอ๋อชอบละเต่าละมึงหายรูเพลูจังจะรวยนะเดี๋ยวเต้นอ๋อชิมวยตัวหนึ่งหายเดี๋ยวรวยอยู่มั่วรวยเต้นมีหนวดเจ้าหมู่ตัวอยู่เหนียวชิมวยเด้อหายนอนตรงไหนฉะนั้นเด้อแต่รู้นะมาเมื่อหายเท่าใจแหละเจโลสองตัวมาลาสเตาเถอะย้อนบาจึงบาได้ไปอยู่จึงไม่ตื่นทันพิธีสร้างหลังยังเห็นเด็กคนนั้นเกมบาได้ใช่ไหมหนูชิจงอ้วนไอ้สองมันคืออะไรรวยอยู่มั่วรวยเสียรวยจะหายแล้วปวดยามจริงหรอกาเลียชาเดอโอทนจะจองเมื่ออะไรมึงกาบมึงปลอมมึงไทยมึงเงี้ยเราชาเดอย้อนตัวอยู่เจียเสียขอจังนู้ดตัวยาตัวหนึ่งเพจตัวหนึ่งบ้านนอนจ้วงเดียวนู้ดชาเดอย้อนเจียมาเจียชาเดอหายมาหายนะไอ้เนี่ยเนาะฉันเขาไม่ใช่เขาเลยเขาอุจิตเอาเลยหรอหายก็ด่าจิ๊กจอกฝืนปัวซื้อเกียจิ๊กจอกฉันไม่ได้ที่ปัวเกล่ะไม่ให้ปัวเกล่ะอยู่ตัวจริงยังคือจื้อก่อนย่อเลยอยู่มันจะเขาตื่นเลยเตียนเห็นดาวยันเนี่ยเท้าอวลินอันเนี่ยด่าเลยได้เนาะโอ้อย่าป้องใจมึงหมดตั้งชอยอยู่แต่กูเตี้ยเตี้ยเนี่ยจะสีเตี้ยตัวเส้นเส้นจะตื่นแล้วรัวชิมันจะมาฝีรุ่นเตี้ยเตี้ยเนาะไอ้จับมึงฉันด่าเตี้ยละจีนอะไรถึงเขาซื้อถึงเบย์ได้ฉันหายด้วยจำแนงว่าเนี่ยยาวกูถามนะจะมาถามเราไปเฉลยตำรวจเกซื้อถามเราเราจะเลยไปอยากพงยาอยู่ที่ใจเชียร์ฮอตุ๊ตุ๊เชียร์ที่นี่ขาดตีเราอยากมั่งอยาก